1-14 500m 가면 됩니다.
여보세요? 여보세요? 예예. 예. 아, 예. 일단 공장에서 그 생산 공장장님이 전화가 왔는데요. 예. 그 우리 그 CAG 도면 저 케이블 도면 줬잖아요. 예. 그걸 한번 열어보기는 했는데 그게 지금 그거 뭐라 그래 그게 요즘 최신으로 나온 거 일본질 해가지고 그거보다 2012년 전에 그 판본으로 새로 좀 보내주시면 안 되겠나 이런 묻더라고요. 그러면 자기네가 열어보기가 골드 회사나 그 금융 회사에서 보기가 좀 나은데 이러더라고. 2012년? 네. 그거는 요번에 보낸 게 2012년 후에 나온 이 캐드 화면이 같다 이러더라고. 그래서 그 보는데 이 공장에서 보는 것보다도 금융회사에서 보여주잖아요. 금융회사. 예예. 그래서 금융회사에서 그러면은 추석 연휴 끝나고 네. 19일 날 네. 그 2012년 버전 그 이하로 해서 보내드릴게. 예, 맞아요. 2012년 그러니까 그 전에 예예. 요즘에 후로 나온 거 말고 그 전에 버전이에요. 그래요, 알겠습니다. 네, 그러니까 얘기 들어보니까 좀 구멍인 것 같더라고요. 그래요. 네, 기다릴게요. 예. 네. 올라가다가 쉬시네. 야, 고래비 저쪽에는 맑은데 저기 저 신선대 경치가 좋을 수 있을 것 같은데. 아까 알겠는데 금방 그림이 이제 네? 내일요? 내일 올라가서 그림이 안 좋다. 그럼 내려가 버려. 내일 저 공룡 타신다 그러지 않았어요? 맞아요. 그럼 신선대 지나는 거지 뭐. 아, 그럼 힘들죠. 끝까지만 가면. 저는 아침에 가면 신선대 갔다가 다시 해서 대청으로 올라가서 밤에는 소청 대피소에서 자고. 아우, 좋네요. 예? 소충산장에 예약하셨어요? 예. 한장 다 담아, 지금. 예, 저기 저는 두 군데 다 해놨어요. 여기가 또 저 세 군데 하려 그러다가 추석 날은 그래도 집에 가야지 그래가지고. 미리 했어요, 미리? 아니요, 어제 했어요. 아, 어제 했어요? 그 전에는 없더라고. 자리가 없어가지고. 근데 비가 온다 그러니까 막 취소를 하더라고. 근데 취소를 딱 그 전날 취소를 해요. 맞아. 그러니까 뭐 이틀 전 이렇게 하루 딱 전에. 그러니까 그때 딱 기다리고 있는 거예요. 여기가 많더라고요, 그러니까. 아니, 이번에는 비가 온다는 예보가 나오니까 예. 사람들이 취소를 많이 했어요. 아이고 계속 중국 공장에서 전화가 계속 와가지고 아이고 이거 그거는 저 시도 안 하고 그냥 그 토요일도 일을 하거든. 이제 다 왔잖아요. 500m 가면 원래 된대. 막판이 제일 힘들고. 500m. 그럽니다. 근데 집이 왜 이렇게 뭐가 내 집만큼이나 많은데. 요즘에는 산장에서 저기 목포하고 이런 걸 안 주잖아요. 예. 그러니까 그냥 담요만 하나 가져오는데. 깔개, 담요, 뭐 침낭, 코펠, 버너 코펠, 또 돼지고기, 삼겹살, 삼겹살, 삼겹살 또 저 그거. 김치. 네, 소주 뭐 이런 거. 그거는 쌀은 안 가져오고요? 쌀, 햇반. 햇반. 네. 햇반이 팔아요. 그러니까 파는데 예. 그래도 또 기본으로 갖고 다니고. 햇반 나 무겁다고 맨날 여기서 사면 태워줘.
가져온 건 안 되어줘요? 예. 아, 아, 되어달라고 하면 안 되나? 그럼 아주 됐다. 여기는 전자레인지가 취사장 안에 있어. 아, 알아서. 그 가서 돌리시면 돼 그냥. 그럼 되네요. 어. 그러니까 아니 원래는 그 가게 안에서 아니 원래는 저 어디야? 지리산 쪽에는 다 안에 있어가지고 사온 건 안에 안 돌리는 거예요. 거기 전기가 없다고. 전기가 없대. 근데 원래 이제 사온 거는 물에다 갖고 끓여야지. 원래 식으면 끓이면 전기가 전자레인지가 더 뜨고 맛있어. 전자레인지는 3분. 3분요. 10분 해 10분. 오래 해야 돼 오래. 끓이면 15분. 전자레인지도 오래 해야 돼요. 3분 하면은 이제 싹 녹아버려. 녹으면서 안 돼.